สุขมาไว้ กายใจ๋แจ่มใสชื่นบาน ทางขึ้นสีขาวเพื่อชาวประชา เถิงชายคาบ้าน วิทยุมือถือสื่อสาร เชื่อมสัญญาณจากวัดสายบัว มรดกธรรมกำเมือง ร้อยเรียงสำเนียงภาษา สืบสานตำนานล้านนา อันทรงคุณค่ามิให้เสื่อมสูญ ภูมิธรรมเก่าก่อน คติคำสอนอานิสงส์ผลบุญ สติปัญญาเพิ่มพูน ช่วยหนุนบุญญาญาติโยม พระครูสังวรศีลาธิราช มั่นคงแน่นหนัก ในฐานะศิษย์พระโคดม ทุกลมหายใจตั้งจิตมุ่งหมาย นำพาญาติโยม ทานศีลภาวนาสร้างสม ตามรอยพระบรมโพธิสมภาร มรดกธรรมกำเมือง ร้อยเรียงสำเนียงภาษา สืบสานตำนานล้านนา อันทรงคุณค่ามิให้เสื่อมสูญ ภูมิธรรมเก่าก่อน คติคำสอนอานิสงส์ผลบุญ สติปัญญาเพิ่มพูน ช่วยหนุนบุญญาญาติโยม พระครูสังวรศีลาธิราช มั่นคงแน่นหนัก ในฐานะศิษย์พระโคดม ทุกลมหายใจตั้งจิตมุ่งหมาย นำพาญาติโยม ทานศีลภาวนาสร้างสม ตามรอยพระบรมโพธิสมภาร พระครูสังวรศีลาธิราช ญาติโยมรู้จัก เจ้าสำนักแห่งวัดสายบัว ตำบลแม่กำ สันป่าตอง ถิ่นเหนือนาบุญ ญาติธรรมเชียงใหม่ลำพูน มนต์คลื่นชื่นชมรายการ ฝากธรรมกำเมืองให้เลื่องลือไกล นำสุขมาไว้ กายใจ๋แจ่มใสชื่นบาน ทางขึ้นสีขาวเพื่อชาวประชา เถิงชายคาบ้าน วิทยุมือถือสื่อสาร เชื่อมสัญญาณจากวัดสายบัว มรดกธรรมกำเมือง ร้อยเรียงสำเนียงภาษา สืบสานตำนานล้านนา อันทรงคุณค่ามิให้เสื่อมสูญ ภูมิธรรม อนอานิสงส์ผลบุญ สติปัญญา ขอกราบนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า ขอถวายความเคารพแด่พระเถรานุเถระ พระสังฆาธิการ พระสงฆ์องค์เณรจุ๊ต๋นจุ๊องค์ ขอเจริญปอนกับคณะศรัทธาสาธุชนทุกท่าน วันนี้กระผมอาตมาภาพ พระครูสังวรศิราภิรักษ์ เจ้าอาวาสวัดสายมูล ตำบลแม่ก๊า อำเภอสันป่าตอง จังหวัดเจียงใหม่ ก็ได้มาปบปะกับคณะศรัทธาสาธุชนทั้งหลายแถมครั้งนึ่ง ซึ่งวันนี้เป๋นวันจันทร์ตี้ 19 เดือนพฤษภาคม พุทธศักราช 2568 ซึ่งก็ตรงกับแรม 8 ค่ำ เดือน 8 เหนือ วันนี้เป๋นวันพระวันศีล หลายต้านหลายคนก็ไปวัดไปวา ไปใส่บาตร นึกเถิงวันพระวันศีลบ่ได้ละ จะเป๋นวันพระวันศีลหน้าแล้งก็ต๋าม จิตใจ๋ผูกพันอยู่ในวันพระวันศีล นึกเถิงวันพระวันศีลอยู่ตลอดเวลา หลายต้านหลายคนก็ไปวัดไปวากั๋นแล้ว รายก๋านนี้จื้อว่ารายก๋านมรดกธรรมกำเมือง เตสน์เตสนาอยู่ตี้วัดสายมูล ตำบลแม่ก๊า อำเภอสันป่าตอง จังหวัดเจียงใหม่ ส่งสัญญาณไปตี้แม่ข่าย วัดปากตางเจริญ ท่านผู้อำนวยการ ท่านพระครูอภิวัฒนวิกรม ก็ได้ฮับสัญญาณนี้ แล้วก็ส่งไปต๋ามกระแสของอินเทอร์เน็ต แล้วก็มีหลายๆ สถานีได้เกาะเกี่ยวเอาสัญญาณนี้ไปออกอากาศหื้อกับป้อออกศรัทธาญาติโยมตังหลาย ได้ฮับฟังอยู่ ณ ขณะนี้ ก็ด้วยอาศัยจิตเป๋นกุศล ได้เสียสละเวลาอันมีค่าของตางสถานี เอาไปออกอากาศหื้อกับป้อออกศรัทธาญาติโยมได้ฮับฟัง เป๋นบุญเป๋นกุศลแก่เจ้าของสถานีวิทยุ เป๋นบุญเป๋นกุศลแก่ป้อออกศรัทธาญาติโยมตังหลายตี้ได้เปิดเครื่องฮับฟัง วันนี้ล่วงเลยมาแล้ว 4-5 นาที ป้อออกศรัทธาญาติโยมตังหลาย กว่าจะฮับสัญญาณได้ก็เข้าไป 6 โมง 5 นาที รายก๋านนี้จื้อว่ารายก๋านมรดกธรรมกำเมือง ได้นำเอาพระธรรมเตสนาจาดกมาเตสน์หื้อกับป้อออกศรัทธาญาติโยมตังหลาย เป๋นก๋านอนุรักษ์วัฒนธรรมในก๋านเตสน์เตสนาธรรมแบบปื๊นเมืองเหนือ เปื้อบ่หื้อได้สูญได้หาย เปื้อเป๋นก๋านฮักษาสืบลูกสืบหลานในก๋านเตสน์เตสนาธรรมแบบปื๊นบ้านล้านนาของเฮา อาตมาได้นำเอาพระธรรมเตสนาเรื่องนางนวลคำมาเตสน์เตสนา ในต๋อนตี้ 6 ตี้ผ่านมา จะขอทบทวนหื้อฟังสักน้อยนึ่ง เปื้อหื้อเกิดความเข้าใจ๋ต่อเนื่อง หลังจากตี้สองกุมารได้ไปอยู่กับพญายักษ์ ตี้ได้จ้วยชุบชีวิตของยักษ์ จ๋นยักษ์เอาอินดู ได้เป๋นลูกเป๋นหลาน อยู่มา อยู่กับยักษ์มาก็เมินก็นานมาปอสมควร ก็ได้ลาปิ๊ก เปื้อไปใจ๋ป้อและแม่น้า ตี้เขาเจ้าเหล่านั้นได้ขับไล่สายส่ง ก็ยังมีความกตัญญูกตเวทีต่อป้ออยู่ ก็นึกเถิงป้ออยู่ตลอดเวลา ไหนๆ ก็เป๋นลูก ไหนๆ ก็เป๋นป้อ ป้อจะเลวอย่างใดก็ต๋าม ลูกก็ยังนึกเถิงบุญคุณของป้อ เดินทางไป ในขณะตี้เดินทางไป ก็ไปปะใส่นางเมฆาวดี ตี้นกหัสดีย่วมลงมา ย่วมมาจากในจานของผาสาทของตนเองตี้นอนห่มผ้าสีแดงอยู่นั่นน่ะ นกหัสดีย่วมมาก็นึกว่าเป๋นจิ๊นน่ะ นึกว่าเป๋นจิ๊นแดง ย่ามมาก็เอามาตี แท้จริงนางสะดุ้งตื่น นางก็ตะโกนขึ้น นกก็ตกอกตกใจ๋ นางก็ตกลงไปในป่า สองกุมารมาปะเข้าใส่ โอ้ แม่นี่มันเป๋นคนเป๋นมนุษย์นี่ เออ ต๋ายไปบ่เมินบ่นานนี่แหละ ถ้ายังมีบุญมีวาสนาอยู่ก็จะชุบชีวิตปิ๊กขึ้นมา สองกุมารก็ได้ใจ๊ยาตี้ได้มาจากหนองน้ำ เกียวๆๆ แล้วก็อมผู้ละ อมผู้ โอ้ นางเมฆาวดีก็ตื่นขึ้นมา ตื่นขึ้นมา โอ้ มีชีวิตขึ้นมา ส่วนเจ้า นางเมฆาวดีตื่นขึ้นมา มีชีวิตชีวาขึ้นมา จวนไปปิ๊กไปบ้านไปจอง จวนปิ๊กไปยังเมืองของตน ขอหื้อไปส่งกำ หลังจากสองกุมารไปส่งนางเมฆาวดีไปเถิงบ้านเถิงจอง โอ้ ป้อแม่ดีอกดีใจ๋ โอ้ บ่นึกบ่ฝันเลยว่านางเมฆาวดีถูกนกย่วมไปแล้วก็จะปิ๊กขึ้นมาได้อย่างอี้ ดีอกดีใจ๋ โอ้ ฮัก ถามไปถามมาสองกุมารขอเป๋นลูกเป๋นหลานเน่อ ขอฝากเป๋นลูกเป๋นหลาน มาจ้วยปกครองบ้านเมือง หลังจากนั้นสองกุมารก็ได้เป๋นใหญ่เป๋นโต เป๋นคู่ครองนางเมฆาวดีโตย พระธรรมเตสนาจาดกเรื่องนางนวลคำต๋อนตี้ 6 ก็จบลงเพียงแค่นั้น พ่อออกศรัทธาญาติโยมตังหลาย วันนี้เฮามาสดับรับฟังพระธรรมเตสนาต๋อนตี้ 7 เรื่องนางนวลคำ พระธรรมเตสนาตี้จะเตสน์นี้ก็ได้มีศรัทธาได้ร่วมรับเป๋นเจ้าภาพปูจากัณฑ์เทศน์มา ก็มีแม่จงดี เชื้อกันทา อยู่ตี้ฝางปะเนาะ อยู่ตี้ฝาง เปิ้นก็โอนปัจจัยมาถวายเป๋นกัณฑ์เทศน์กัณฑ์ธรรมในคราวครั้งนี้ นอกจากนั้นก็มีแม่จันทร์ กันชัย บ้านต้นแหนน้อย ก็ไปปะตี้วัดเจ็ดริน เปิ้นอยู่ในเมืองเปิ้นน่ะ เปิ้นไปอยู่กับลูกกับหลานว่าเอ๊ะ แม่จันทร์ กันชัย เมินเอาบ่หัน สุขภาพยังแข็งแรงอยู่เฮ้ย เหมือนเดิม แม่จันทร์ยังมีสุขภาพแข็งแรงเหมือนเดิม บ่หนุ่มบ่แก่เต้า เอาหันเมื่อหลายปี๋มาแล้ว แต่เพิ่งมาหันนี่ก็ โอ้ สุขภาพเปิ้นแข็งแรงดี เปิ้นมาตี้วัดเจ็ดริน มาร่วมทำบุญกับคลื่นสีขาว อุทิศแด่ท่านพระมหา ท่านเจ้าอาวาสวัดเจ็ดรินตี้วันนั้น นอกจากนั้นก็มีพ่อหลวงสลายุทธ แม่หลวงสายฝน จันทร์กุณะ ได้ปูจากัณฑ์เทศน์มาตวย ขอขอบคุณอนุโมทนาต่อศรัทธาแม่จงดี เชื้อกันทา แม่จันทร์ กันชัย พ่อหลวงสลายุทธ แม่หลวงสายฝน จันทร์กุณะ ได้ปูจากัณฑ์เทศน์มาวันนี้ ขอเป๋นบุญเป๋นกุศลเนาะ ต่อไปก็ขอได้สดับรับฟังพระธรรมเตสนาเรื่องนางนวลคำต๋อนตี้ 7 เป๋นลำดับต่อไป นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตัสมิง คะเน ภะระโต ปิตุโน สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายมวลหมู่ อันปากั๋นมาตังหน้าอยู่ฟังธรรม จุ่งดาจ๋ำติดต่อต๋ามบาทข้อบาลี ว่า ตัสมิง คะเน ภะระโต ดังนี้เป๋นต้น ตัสมิง คะเน ในขณะนั้น ต๋นต๊าวไท้สุรเมฆากับตัสสวรกุมารน้องเน่า ฟังป้อเจ้าไขกำผิดกองธรรมหลายหลาก ปี้น้องหากมองเข ใจ๋บ่ดีไม่หมาด น้ำต๋าหยาดยัวปัง ย้อนได้ฟังกำป้อต้านต่อมุสา ว่าฉันใดจาป้อไท้บ่มักใฝ่เจยบาน จ๋ากำหาญคดเลี้ยวบิดบิ่งเบี้ยวเสียธรรม สองบุญนำยศยาวบ่ฮู้กล่าวฉันใด จึงจะไขต้านต่อว่า บ่ว่าใจ๋เฮารา บ่ใจ้มารดาแม่นา ต๋ามดังข้าใค่จ๋า จุ่งเร็วมาอย่าจ๊า ฮับเอาแผ่นผ้าผืนแปง ตังคำแดงกาใหญ่ ต๋ามมักใฝ่จุอัน อันกั๋นไขปันจบจอด สองเจ้ายอดบุญหนา ก็เอาวัตถาแผ่นผ้า ตังเครื่องงาอลังก๋าน เงินคำคานหลายสิ่ง มีก้ายิ่งหลายอัน ยกยื่นปันต่อหน้า ว่าอย่าได้จ๊ามาไว จุ่งฮับไปเต๋มบ่า จุ่งเอากว่าเต๋มแรง แก้วและแสงก้าใหญ่ เอาต๋ามใฝ่ใจ๋หวังแด่เต๊อะ ตี้นั้นเศรษฐีผานใจ๋หยาบ กับนางบาปอรดี ยะอัญจุลีตั้งเก๊าไว้ เจ้าผาบปารา เอาถงปาอันใหญ่ เงินคำใส่เต๋มแรง ตังแปงก้ายิ่ง มีหลายสิ่งหลายอัน ใส่ปกปันปอหาบ แล้วก็ขาบอำลา ลิบไกกาปิ๊กปอก ไหว้หน้าออกเวียงไป ก็มีอันแลนา อันว่าเศรษฐีผานผู้เฒ่า กับลูกเต้าเมียแปง หาบคำแดงก้ามาก ออกไปจากเวียงใจ๋ เตียวตางไปเข้าออก หนักล้ำมอกเหลือแรง ใจ๋มันแข็งบ่ผ่อน แรงซ้ำอ่อนเหลือหลาย ก้อยผันผายหลายตังไปแล้วยังหลายหน ตังสามคนหิวหอด ก็เข้าจอดริมตางกั๋นว่าวางหาบแล้ว ก็จกผ่อแก้วเงินคำว่าสั่งหนักหนำใบบอด เตี้ยงบ่รอดเกหา ควรเฮาราซ่อนไว้ ฝังฝากไว้ดินดาน บ่หื้อนานเนิ่นจ๊า ก้อยปิ๊กปอกแน่มาใจ๋แล้ว เอาไปใจ๋ใจ๊เลี้ยงสืบไส้เป๋นหน ตังสามคนจุกผ่อหันแจ้งต่อสายต๋า มาปูนสังกาหลายหลาก แก้วและแหวนมากหนานำ ตังเงินและคำหลายแหล่ มันก๋ายเป๋นแฮ่ดินทราย อาภรณ์หลายผืนผ้าใหม่ เอายัดใส่ถงปาจุก ออกมาผ่อแจ้งเป๋นต้องเป๋นตองแห้งตังมวล ปุนดีงืดแต๊ว่าเป๋นแต่อันใด บ่มีใผฮู้ได้หมองหม่นไหม้จุคนคน ต่างเววนต่ำก้อย เหื่อไหลย้อยเป๋นสาย นางผีพายแม่นาก็ร้องด่าพระพายว่า หินดินทรายนี่เล่าแม่นเป๋นเจ้าในเมือง มันยินเคืองโขดไหม้ ตังบ่อาจบังต๋าใส่ปันมา ปากมันจ๋าผายโผด ใจ๋มันโหดอาธรรม ปากไขกำอ่อนอ้อย ใจ๋มันถ่อยทารุณ ปากเป๋นบุญแต่เล่า ใจ๋กำเศร้าฮึกหาญ หันกูผานเข้าใก้ นบน้อมไหว้วอนขอ ป้อยจุหลอน ป้อยจุหลอนต่อหน้า เหมือนมาปันทรายกว่าปามา มันปาราหยาบจ๊า กูจะฆ่ามันต๋าย นางผีพายใจ๋บาปกล่าวกำหยาบนานา รีบลุกมาฟั่งฟ้าว จักไปสู่ด้าวหอดใจ๋ เปื้อจักไปตานต่อด่าเจ้าหน่อบุญเรือง หื้อจาวเมืองจุผู้ได้พร่ำฮู้เล็งหัน ยังบ่ตันกากาดยกย้ายบาทดินเดียว ไฟเป๋นเปียวถั่งขึ้นตั้งแต่ปื๊นอเวจี นางอรดีบาใบ้ตกลงใส่สัปปาน เศรษฐีหันเป๋นต่อหน้ากับลูกหล้าเด็กจาย ยินกั๋วต๋ายลำหมอก รีบแล่นออกหนีไปก็มีหั้นแลนา ตามมาตังภะกะเสนโต สัตถา อาหาสัตถา อันว่าสัพพัญญูยอดซอย หันบาทถ้อยบาลีบทหลังมีไปแจ้ง พระจึงแสงเตสนา เตตังติสสวาปาละยิงสุดังนี้เป๋นต้น ภิกขเว ดูราภิกขุสงฆ์ อันเป๋นสายอริยจาติ เจื้อนักปราชญ์ตรงญาณ ส่วนเศรษฐีผานผู้เฒ่า กับลูกเต้าสุดป๋าย หันนางผีพายหยาบจ๊า ตกลอดหน้าปัทวี ใจ๋บ่ดีสะดุ้งสติฟุ้งเววา กั๋วมรณามวยมอด ตังนางใบบอดอรดี ผู้ข้าผู้ก๋าเลี้ยวหาด มันก็กึ๊ดขวาดในใจ๋ว่า กั๋นกูไปตี้เก่า ไปหาเจ้าตะรุงเมือง ต้าวเตียงเคืองขดไม้ จับยับใส่ทันตกรรม จักตุ๊กหนำลำล้น บ่ได้ป๊นตางต๋าย ควรเฮาผันผายหนีกว่า เอาตางหน้าเป๋นไป มันก็กึ๊ดเร็วไว ด่วนฮาวแล่นเข้าขู่ดงรี ก็ได้เหลียวแลผ่อ ยังลูกน้อยหน่อจายราม บ่จ๋าถามร้องสั่งแล่นนา ตังหนีหาย ส่วนเด็กจายลูกหล้า เป๋นก๋ำพร้ากลางเปียว ตั๋วคนเดียวค้างอยู่ บ่มีกู้ปอสอง น้ำต๋านองอาบหน้าใจ๋ ปั่นบ้าเมาวนแล่นถอยหน ปอกเต้าไหว้หน้าเข้าเวียงใจ๋ แล้วก็ไปน้อมไหว้ซึ่งต้าวไท้ผาบปารา ไขกิริยาบอกเล่าหื้อต้าวเจ้าต๋ามมี ก็มีหั้นแลนา ตังสุตวา ตะตา เอโก ราชา วิเตหะกะเร รัจจังกะเรตวา ในกาละนั้นยังมีต้าวไท้บุญเรือง เสวยเมืองวิเตหราช ตี้จะอาจลือจา จุมปัจจาไพร่น้อย บ่ต่ำก้อยมองผ่าน โจ๋รภัยมารน้อยใหญ่ บ่มาใก้เบียนขวี ข้าวน้ำมีหลายแหล่ ลูกไม้แผ่เต๋มเมือง คนนั้นเนืองละโรดละลาด บ่ฮู้ขาดคืนวัน ดูม่วนงันตั๋วดาวไขว่ เขตดาวปุรี เจ้าปุรียศใหญ่ มีลูกหน่อไท้จายญิง สองเป่าปิงปี้น้อง เกิดร่วมต๊องเดียวกั๋น หอหน่อจอมจันทร์ผู้เก๊างาม บ่เศร้าเป๋นป้อจาย รูปขิงผายองอาจ จื้อเจ้าน้อยนาถภีมเสนา ลูกถัดมานั้นเล่าเป๋นหน่อเนานารี โฉมนางดีล้วนถ้วนงาม เลิศล้วนเหลือหลาย มีจื้อหมายบอกว่า นางหน่อหล้านวลคำ อยู่ประจ๋ำผาสาท ตี้ห้องราชภายใน กับสายใจ๋แม่เจ้า ตุ๊กค่ำเจ๊าคืนวัน ก็มีหั้นแลนา ราชาปุตโต ส่วนราชกุมารปี้เก๊า คือว่าเจ้าภีมเสนา กันมีวัยยาขึ้นใหญ่ จ๋นอายุได้ 16 ปี๋ ก็ตรงฤทธีเอกอ้าง มีแรงเต้าจ๊างไปศาล มีใจ๋หาญหยาบจ๊า ถือดาบกล้ากับตั๋ว บ่ฮู้กั๋วสักผู้ ก้าอันอยู่บนดิน ย่อมยกหินก้อนใหญ่หลวงกว้างได้ ปอว่าสัตว์ไปมาดิดเล่น บ่ได้เว้นวันใด กันสัตว์ไปบนอากาศ ก้อนหินหยาดตกลงมา พระสุธาไหวหวั่นก้องสนั่นตังเมือง กันยามเคืองโขดไหม้สยองได้ปันวาแล้วลงมาตี้เก่า คนหนุ่มเฒ่าเล็งหันต่างก็งึดกั๋นจุผู้จ๋ากะอู้นานา ว่าราชปุตตานิสัยฤทธีใหญ่เหลือคน กันแตนต๋นเจ้าฟ้าเถิงเมื่อหน้าวันลุน จักมีกุณมากกว้างไพ บ่อ้างราวีสัตรูหนีจากดาวร้อยเต้าขาบสมปาน ปัณณาการมากเต้าไหลหลั่งเข้าตึงวันตึงวัน บ่อย่าจะแลนา โสราชา ส่วนพญาต๋นป้อกึ๊ดใจ๋ต่อปุตตา จึงมีอาชญาป๋งใส่หื้อเป๋นขุนใหญ่แก่เมือง จุมโยธาเรืองอามาตย์ปัจจานาราช ยิ่งจายไพร่ไต้หลายหนุ่มเฒ่า ฮู้ว่าเต้าเจ้าห่อใจ๋หื้อสายใจ๋หน่อไท้ เป๋นขุนใหญ่แก่เมือง เขานั้นเนืองตั๋วดาวโห่ร้องซาวยินดีก็มีหั้นแลนา สาปนาราชธิดา ส่วนราชธิดางามอาจ คือนางน้อยนาฏนวลคำ อยู่ประจ๋ำค่ำเจ๊ากับแม่เจ้าสายต๋า มีนางกัญญาหลายแล หวังแวดแห่เอาใจ๋ ก็จ๋ำเริญขึ้นใหญ่ อายุได้ 16 ปี๋ ตรงโฉมดีใจ๋จ๊า ดังนางฟ้าสาวสวรรค์ หน้าต๋ามันจื้นจ้อย ย่อมกล่าวถ้อยกำใหญ่ ยามจะใค่ยิ้มแย้ม สองไฟแก้มเปียบผิวคำ บ่จ๋ากำหยาบจ๊า บ่แจ้งบ่ด่าคนใด มีหรทัยแผ่กว้าง หุมก่อสร้างตางบุญ ฮู้ยังกุณป้อแม่ ฮู้ยังกุณเฒ่าแก่วงศา ยามนางจ๋าออกปาก คันทะหากหอมไก่ ตลบไปตั๋วห้อง ไขว้เขตต้องห่อขวาง กลิ่นปากนางหอมมาก ดังกลิ่นดอกบัวหลวง คนปันปวงหนุ่มเฒ่า เมาฮักเจ้าชมชรี จาวปุรีเฒ่าแก่บ่เว้นแว่คนใด ต่างคะนิงในใจ๋จอด ยังนางยอดนวลคำ พ่องหลงหลำลมปาก คันทะหากเอาใจ๋ กันคนใดได้ผ่อยังนางหน่อนวลคำ ผู้มีบุญย่อมหายหมองขีหม่นเศร้า หายอยากเข้าแลงงาย จุมคนจายเฒ่าเฒ่า ตังหมู่บ่าวแรวราว ตังอาตั๋วบ่งามต่ำต้อย เจื้อไพร่น้อยตังหลาย ก็ยังหมายใค่ได้ยังแก้วหน่อไท้นวลคำ ย้อนตกหลำอายปะอายปาก ตี้แต๊หากเมาลม อันจักสมใฝ่อ้างก็บ่ล้างจักมีจะแลนา สัพพีราชโน ส่วนอันว่าพญาตังหลายต่างด้าว อันเป๋นเต้าเมืองไก๋ยิน ได้ยินข่าวไปรอดห้องประเทศต้องเมืองต๋น ต่างก็มาวนปั่นบาต๋ามกำว่าลือมา ต่างเร่งดาตกแต่งต๋ามปิมแป๋งโบราณ เงินคำคานแผ่นผ้า ตังเครื่องงากิ่งใจ๋ ม้าจ๊างลายเหลือแหล่ อามาตย์แห่นำไปรอบเวียงใจ๋ วิเตหราชอภิวาทตูลสาร ถวายปัณณาการมากเต้าแก่เต้าเจ้าวิเตหราชา ขอราชธิดาอ่อนน้อย ไปเป๋นกู้ฮ้อยเตวีเจ้าปุรีน้อยใหญ่ บ่ว่าใก้บ่ว่าไก๋ก็ปากั๋นไป หลั่งเข้าเสี้ยงอดเอาตึงวันตึงวัน เจ้าหอจันทร์ต๋นป้อ บ่ปั๋นหน่อธิดาแก่พญาต่างด้าว หรือลูกเต้าเมืองใด เยียวมีภัยมาถูกมาต้องในแห่งห้องปุรี ว่ากั๋นเอาว่ากั๋นปันสาก ว่ากั๋นปันสายสลี ลูกเต้าแก่เต้าเจ้าเมืองใด เจ้าหอใจ๋ต๋นอื่นบ่ได้จื้นสมหมาย จักโหดหลายหมัดไหม้ ยกเสิกใหญ่มาจน จุมริพลไพร่น้อย จักต่ำก้อยหมองผาน เต้าผู้บานวิเตหราช คะนิงขวาดนานา เต้าเจียรจ๋าต่อถ้อยว่า ขอจุ่งก้อยรอไป ขออดใจ๋อยู่ถ้า หื้อลูกหล้าบุญมีจ๋ำเริญดีขึ้นใหญ่ อายุเถิง 20 ก้อยมาสาวสืบซ้อนเอานางอ่อนเมืองเมืองเด็ดเตอ ว่าอั้นเมื่อนั้นภีมเสนาผู้ห้าวโอรสเต้าวิเตหราชา อันเป๋นผาต๋าปี้เก๊าแห่งนางหน่อเนา นวลคำ เมื่อได้ยินกำป้อเต้าว่าป้อเจ้าออกปากต่อเจียรจ๋า ซึ่งพญามวลหมู่อันมาอยู่หอใน เปื้อขอสายใจ๋น้องไท้อันเป๋นใหญ่เตวี มันก็เคืองขีโขดห้าวร้องเอิ้นป่าวพระพาย ว่าดูราเต้าตังหลายเหยถ้วนหน้า แม้นเจ้าฟ้าต๋นใดยินมีใจ๋ใค่ได้ยังนางหน่อไท้นวลคำ จุ่งฟังกำข้ากล่าว ผิว่าเต้าต๋นใดรีบเร็วไว ลับได้ยังก้อนหินใหญ่ปอต๋าอันตกลงมาจากฟ้าแล้วซัดกว่าไปปาน ข้าจักปั๋นนางนาฏไปเป๋นราชเตวีแก่เต้าปุรีนั้นเล่า ต๋ามเงื่อนเก๊าปฏิญญา กันมันจ๋าเสี้ยงขาดก็ย้ายบาทผายผัน ด้วยเร็วปันไวว่องลงจากห้องผังกา ก๋ำหินผาก้อนใหญ่ลวงกว้างได้ปอวา ลวงขวางและหนา 3 ศอก มันยกออกมาเร็วไว แล้วก็ซัดไปบนต๊องฟ้า ป๋อมเมฆป้าฟ้าไปบน จุมคนน้อยใหญ่ก็แตกตื่นไขว้พระเน กั๋วเป๋นผีม้วยมอดพ่อง ต้าวตอดลงตังอาลงกั๋น เสียงเนืองนันสะสู่เล่า มีมากเต้านำนา ตี้นั้นยังมีพญาสุริยราชฤทธิอาจลือไก๋ ซึ่งมีใจ๋ใค่ได้นางหน่อไท้นวลคำ เจ้าตั๋วดำแก่เฒ่า รูปก๋ายเจ้า รูปก๋ายเจ้าปู่กูปุนกั๋ว เป๋นเจ้าเหนือหัวในเมืองมิถิรา ได้เข้ามาอยู่เฝ้านั่งอยู่เต้าจอมก๋าน เจ้าหอจั๋นเห็นหันแล้ว จึงสยองแล้วซานไป คว้าเอาได้หินใหญ่ อันภีมเสนาผู้ห้าว ซัดขึ้นด้าวไปบน เจ้าต๋ามกำได้ เจ้าต๋ามบ่าเจ้าก็เจ้าต๋ามมนต์กำได้แล้ว ซัดไปไก๋กว่า เจ้านราปิจาย คนตังหลายหันต่อแจ้ง หันต่อสายต๋า ก็มีหัน ก็มีหั้นแลนา เมื่อนั้นเจ้าเหนือหัววิเตหราชา หันกับต๋าต๋นเจ้าว่ามีผู้เข้าสัญญาตี๋จักมาร่วมห้อง เป๋นเขยห้องปาลาต๋ามปฏิญญาเจ้าไว้ จักหื้อได้เป๋นเขยได้จมเจยลูกเต้านางหน่อเนานวลคำ จะจัดอภิเษกอติเรกมงคลในแห่งหนไปนา นิงจึงหื้อเจ้าเมืองไพร่ฟ้าฮู้แจ้งข่าวสัญญา ต่างก็โสมนัสสาตั๋วดาว เหตุว่าเจ้าหอใจ๋จักเอาเขยใหม่บุญเรืองก็มีโดยประก๋านดังกล่าวมานี้แลนา นิฏฐิตัง ขียาสังวรรณนาวิเศษ จะฮ้องเหตุยังนางนวลคำพวกถ้วนเจ็ดก็บังคมสมเร็จเสด็จ พระธรรมเตสนาจาดก เรื่องนางนวลคำ ต๋อนตี้ 7 ตี้อาตมาได้เตสน์เตสนาไปในทำนองแบบปื๊นเมืองเหนือก็จบลงไป ตี้จบลงไปก็ปอจะสรุปใจ๋ความโดยย่อๆ ว่า หลังจากตี้ปู่เศรษฐีและนางอรดีผู้ใจ๋บาป พร้อมลูกได้ยินข่าวว่าเจ้าเมืองแหมเมืองนึ่ง ตี้เปิ้นก็หมายเถิงลูกของตนเองนะ ปอออกศรัทธาญาติโยมตังหลาย ได้เป๋นกู้ของนางเมฆาวดีอะ ได้เป๋นกู้ของเมืองนางเมฆาวดี สุรเมฆาและน้องตสวรกุมารก็ได้เป๋นกู้ครองของนางเมฆาวดี หนสุดท้ายพญาเจ้าเมืองก็ยกขึ้นเป๋นพญาเจ้าเมืองลง ต๋อนตี้ได้ยกขึ้นเป๋นพญาเจ้าเมืองนั้น พญาเจ้าเมืองเก่าก็ได้เตื๋อนสุรเมฆาผู้เป๋นพญาเจ้าเมืองใหม่ ว่าขอหื้อสูเจ้าตังหลายจุ่งได้มีศีลมีธรรม ได้รักษากายวาจ๋าใจ๋ หื้อได้อยู่ในตางตี้ดี จะเป๋นเจ้าคนนายคนแล้วขอหื้อมีสัจจะวาจ๋า อย่าได้บุบ อย่าได้ตี๋ อย่าได้เฆี่ยน อย่าได้ตี๋ นะ หื้อได้มีศีล มีธรรม มีก๋านหื้อตาน รักษาศีล เมตตาภาวนา สุรเมฆาผู้เป๋นพญาเจ้าเมืองใหม่ ตี้ได้ไปจ้วยนางเมฆาวดีตี้ต๋าย ตี้ถูกนกย่อมไปอะ เอาปิ๊กไปยังบ้านยังเมือง พญาเจ้าเมืองก็ยกหื้อเป๋นคู่ครองเลย หลังจากนั้นเมื่อได้เป๋นคู่ครองแล้วก็ พญาเจ้าเมืองคนเก่าก็ได้เตื๋อนดังตี้กล่าว เมื่อสุรเมฆาได้ขึ้นครองแล้วก็ได้แจก ได้ตั้งโรงทานล่ะ ตั้งโรงทานเป๋นอันก๋านใหญ่ ใผมีก๋านเฉลิมฉลอง 7 วัน 7 คืน หลังจากนั้นข่าวล่ำลือไปจ๋นเถิงว่าบ้านน้อยเมืองใหญ่ต่างๆ นานาก็ได้ อู้ เปิ้นได้ยินข่าวว่าสุรเมฆาเนี่ย สุรเมธาผู้เป๋นพญาองค์ใหม่เนี่ย เปิ้นแจกตานหลั่งไหลกั๋นไปเนี่ย ข่าวจ๋นมาเถิงป้อของสุรเมธา ตี้เป๋นเศรษฐีเมื่อก่อนนะ ปอออกศรัทธาญาติโยมตังหลาย เมื่อเป๋นเศรษฐีมีข้าวมีของ ได้เมียใหม่ เมียใหม่ก็มาค้ำ มาค้ำข้าวของเงินคำตังหลายตังปวง ก็อยู่บ่ได้ เพราะเศรษฐีกับนางอรดีใจ๋บาป ไล่สองกุมารออกบ้านออกจอง แถมบ่ปอ เป๋นคนขาดศีลขาดธรรม ฮ้อนบ้านฮ้อนเมือง ฮ้อนตี้อยู่ตี้อาศัย เทพบุตรเตวดาก็อยู่ตวยบ่ได้ ข้าวของตี้มีอยู่ก็ล่อยหลอไป เสี้ยงวอดวายไป เพราะข้าวของเหล่านั้นอยู่บ่ได้ ฮ้อน อยู่กับปู่เศรษฐีกับนางอรดีใจ๋บาป ข้าวของอยู่บ่ได้ ฮ้อนบ้านฮ้อนเมือง ฮ้อนตี้อยู่ตี้กิ๋น จ๋นก๋ายเป๋นคนขอทาน เศรษฐีได้ข่าวว่าบ่าเดี่ยวนี้ตี้เมืองใก้ๆ เนี่ยเปิ้นหื้อตาน ก็เดินทางไปแหละ เดินทางไป เดินทางไปเข้าแถวกับเปิ้น ทีนี้สุรเมธะกับน้องตัสสวรกุมารก็ได้โปรยทาน ได้แจกทานอยู่ตลอด เมื่อมาเถิงปู่เศรษฐีกับนางอรดีและลูก ก็จ๋ำได้ว่า นี่มันเป๋นป้อของเฮานี่ เอ๊ะ เหตุใดจึงกลับก๋ายมาเป๋นคนขอทานอย่างอี้ เหตุใดจึงมาเป๋นคนขอทานอย่างอี้ นางอรดีใจ๋บาปพร้อมลูก ได้ฮับของตาน ได้ฮับของตาน โอ้ ก็เมฆาวดีก็ได้ถาม สงสัย คือบ่ใจ้สงสัย จ๋ำได้ว่า นี่มันเป๋นป้อของเฮานี่ แต่ทำบ่ฮู้บ่ซี้ แต่งถามไปว่า เอ๊ะ เมื่อก่อนเจ้ามีเงินมีทองบ่ใจ้กา ปู่เศรษฐีก็ตอบไปว่า บ่ใจ้ ข้าบ่ใจ้เป๋นมีเงินมีทองมาก่อน กล่าวโกหกพกลม ทั้งๆ ตี้ลูกจ๋ำได้ว่านี่คือป้อ ก็เลยต๋ามเลย หลังจากนั้นเจ้าสุรเมธะกับตัสสวรกุมารก็มอบเงินมอบทองมอบเสื้อผ้าอาภรณ์หื้อเป๋นอันมาก ฮู้ข่าว ฮู้ว่าเป๋นป้อของตนเอง มอบเงินมอบทองหื้อ หาบได้เต้าใดเอาไป เอาไปจ๋นแป๊ ทั้งเงินทั้งทองทั้งเสื้อทั้งผ้า ข้าวของเงินคำ มอบหื้อ เพื่อเป๋นก๋านตอบแตนบุญคุณต่อป้อ ต่อป้อ เถิงแม่จะเลว แม่น้าจะเลวอย่างใดก็ต๋าม แม่เลี้ยงจะเลวจะซามอย่างใดก็ต๋าม เฮาก็นึกเถิงบุญคุณของป้อ เอาเงินเอาคำหื้อจ๋นเต็มหาบ เอาเสื้อผ้าอาภรณ์ เครื่องใหม่ เสื้อผ้าอาภรณ์เต็มหาบ แบกไปตวย หาบไปตวย ทีนี้เศรษฐีกับนางอรดี หาบไปเถิงก๋างป่าละ ไปเถิงก๋างตาง อู้ ฮู้สึกว่ามันหนักเหลือเกิน กว่าจะเถิงยังเมืองของเฮา ก็เลยเอาหยุดยั้ง หยุดยั้งแล้วก็เอามาจกผ่อละ เอามาจกผ่อ มันเป๋นเงินเป๋นคำอย่างใดล้ำเหลือ ปอกศรัทธาญาติโยมตังหลาย เงินคำตี้สุรเมธะกับตัสสวรกุมารเอาหื้อเป๋นคำแต๊ เป๋นเงินคำแต๊ เป๋นเสื้อผ้าแต๊ แต่มาเถิงก๋างตาง มันกลับก๋ายเป๋นหินเป๋นทราย มันกลับก๋ายเป๋นก้อนหินก้อนทราย เสื้อผ้าอาภรณ์กลับก๋ายเป๋นตองแห้ง เป๋นตองแห้งพับอยู่ในห่อ ในปกในห่อ กลับก๋ายเป๋นอย่างอี้ไปหมด นางอรดีใจ๋บาปโขดนะ นั่นแม่น้านะ โขด โขดโกธาด่าแจ้งด่าด่านานาว่านานา ว่าสองกุมารเนี่ยจุหลอกเฮา หันเฮาตุ๊กข์เฮายาก ธรรมมาซ้ำมาเติม ซ้ำมาซ้ำมาเติม นางอู้บ่เป๋นธรรม ใจ๋บาปด่าต่างๆ นานา หงวายหลังจะปิ๊กเหรอ จะปิ๊กไปด่ายังสองกุมาร ในขณะตี้หงวายหลังนั้น เกิดเป๋นไฟลุกไหม้ขึ้น นางอรดีถูกไฟไหม้ ถูกแม่ธรณีสูบแยกออกเป๋นสองส่วน ตกลงในหม้ออเวจี นางอรดีใจ๋บาป ตกลงในหม้ออเวจี ต๋ายดิบต๋ายแดงต่อหน้าปู่เศรษฐี เพราะเป๋นคนใจ๋บาปอาธรรม อะหยังก็อยู่บ่ได้อยู่กับเนื้อกับตั๋ว เถิงจะได้เงินได้ทอง จะได้ทรัพย์สมบัติมามากน้อยแค่ไหนก็ต๋าม ย่อมอยู่บ่ได้ ด้วยวิบากกรรมตี้ได้ขับไล่ไสส่งสองกุมาร นางอรดีจ๋มลงไปในธรณี ปู่เศรษฐีใจ๋บาปผู้เป๋นคู่ ได้หันแล้วตกอกตกใจ๋ ตกอกตกใจ๋ล่นหนีนะ บ่เหลียวหลังบ่เหลียวหน้า ละยังลูกอยู่คนเดียว ลูกเศรษฐีปิ๊กปอกไปในเมือง เล่าหื้อพญาฟัง ตี้ปอกศรัทธาญาติโยมตังหลาย ด้วยวิบากกรรมตี้ปู่เศรษฐีอันเป๋นป้อแต๊ นางอรดีผู้ใจ๋บาป ผู้เป๋นแม่น้า ได้ตกลำบาก ตกระบำลำกำ หนสุดท้ายก็ได้ตกลงในหม้ออเวจี ส่วนปู่เศรษฐีจะเป๋นฮ้ายเป๋นดีอย่างใดนั้น ก็ให้ติดต๋ามฮับฟังพระธรรมเตสนาเรื่องนางนวลคำต๋อนต่อไปในโอกาสหน้า สำหรับวันนี้ก็ขอยุติในก๋านเตสนาธรรมนางนวลคำไว้เต้าอี้ก่อนเน่อ ก็ให้ฮับสดับฮับฟังพระธรรมเตสนาเรื่องนางนวลคำในต๋อนต่อไป ขอขอบคุณอนุโมทนาแต่ศรัทธาผู้ได้ฮับเป๋นเจ้าภาพปู๋จากัณฑ์เทศน์ ตี้ต้านนึกว่า เปิ้นมานึกในกำพุทธภาษิตตี้ว่า สัพพะทานัง ธัมมะทานัง จินาติ ก๋านหื้อธรรมเป๋นตาน เป๋นก๋านหื้อตาน เป๋นก๋านชนะแห่งก๋านหื้อตานตังหลายตังปวง สัพพะทานัง ธัมมะทานัง จินาติ ก๋านหื้อธรรมเป๋นตานย่อมชนะก๋านหื้อธรรม ก๋านหื้อธรรมเป๋นตานย่อมชนะก๋านหื้อตานตังหลายตังปวง ต้องขอขอบคุณอนุโมทนาแม่จงดี เชื้อกันทา แม่จันทร์กันชัย ป้อหลวงสรายุทธ แม่หลวงสายฝน จันทร์กุณะเน่อ ตี้ได้ปู๋จากัณฑ์เทศน์มาในวันนี้ เจริญปอน ไหว้สาพระคุณเจ้า แม่บานเย็นเด้อ โทรมาจากไหน จากแม่เรือนแสนตอวังเหนือ ลำปางเจ้า แม่เรือนแสนตอวังเหนือ ฟังชัดเจนดีก่อ เจ้า ชัดเจนดีเจ้า ฟังคลื่น 90 เจ้า อ๋อ 90 นี่อยู่ไหนก่อ คลื่น เวียงป่าเป้าเจ้า อ๋อ คลื่น 90 แม่อยู่ บ้านโชคชัยน่ะ เอ้า เจ้า วังเหนือเนาะ แม่ ชัดเจนดีเจ้า ให้ก๋ำลังใจ๋พระครูเน่อ เจริญปอน ฝนตกก่อตี้วังเหนือ ตกเจ้า ตกอยู่ โอ้ ช่วงนี้ ตก จุ่ม ตกหยุดๆ เนี่ย โอ้ ดีละ จุ่มเย็นมาพ่องเนาะ เจ้า เจ้า ฝนตกก่อ เออ ก็ตกเหมือนกั๋นนะ ตกเหมือนกั๋น จุ่มเย็นเหมือนกั๋น เจ้า ฟังข่าวเลยทั่วหมดเนาะ โอ้ บุญรักษาเน่อแม่ฮุ้ยเฮือนเน่อ เจ้า สาธุเจ้า กราบไหว้สาเจ้า บุญรักษา อยู่ดีมีสุข ช่วงนี้ฝนตกจุ่มไปทั่วบ้านทั่วเมือง เหตุก๋ารณ์บ้านเมืองก็สงบเรียบร้อย โดยเฉพาะในข่าวคราวพระสงฆ์ก็มีข่าวคราวพ่อง ก็เป๋นธรรมดา ปอกศรัทธาญาติโยมตังหลาย ทุกสังคมย่อมมีดีมีฮ้าย ย่อมมีปะปนกั๋นทุกสังคม บ่ว่าคฤหัสถ์ บ่ว่านักบวช บ่ว่าสังคมใด มันมีมาตั้งแต่ครั้งพุทธกาล แม่ ก๋านมีทั้งดีและบ่ดี ดังนั้นในฐานะตี้เฮาเป๋นพุทธศาสนิกชน ควรใจ๊ปัญญาพิจารณา มันมีเป๋นอย่างอี้มาตั้งแต่ครั้งโบราณกาล เฮาก็เลือกปฏิบัติ หื้อใจ๋ จิตใจ๋หนักแน่น เชื่อมั่นว่าทำดีต้องได้ดี ทำชั่วย่อมได้ชั่ว ผู้ใดทำบุญก็ย่อมได้บุญ ทำบาปก็ย่อมได้บาป คนใดทำบ่ดีก็ คนนั้นก็ได้รับผลบ่ดีตอบสนอง กัมมุนา วัตตติ โลโก สัตว์โลกย่อมเป๋นไปต๋ามกรรม เป๋นคนจิตใจ๋หนักแน่น เจื้อมั่นในพระรัตนตรัย พระพุทธ พระธรรม พระสงฆ์ ตั้งใจ๋ทำคุณงามความดีต่อไป ตั้งใจ๋ทำคุณงามความดีต่อไป บ่ว่าทางก๋าย ทางวาจา และทางจิตใจ๋ อย่าไปอ่อนไหวกับข่าว ต้องเจื้อมั่นตั๋วเอง ต้องทำดีต่อไป ทำดีต่อไป บ่ว่าทางก๋าย ทางวาจา ทางใจ๋ ทำจิตใจ๋สงบ บ่เครียด บ่เครียด ทำจิตใจ๋สบายสบาย ทำได้ทำไป ใผเปิ้นทำตี้ไหน พอตี้จะไปได้ก็ไปร่วมบุญหื้อตาน ได้ตังนั้น นี่ก็ขอฝากไว้กับป้อออกศรัทธาญาติโยมตังหลาย อย่างได้ฟังพระธรรมเตสนาไปเมื่อกี้ ปุเศรษฐีนางอรดีผู้ใจ๋บาป ได้เงินได้ทองได้คำมามาก ปวงหลวงหลาย หันกับหูกับต๋าแต๊ๆ มันอยู่บ่ได้ เงินทองกาของเฮานี้จะอยู่ มันบ่อยู่กับคนใจ๋บาปใจ๋อาธรรม ย่อมได้รับความเสียหายวายวอด ย่อมได้รับความตุ๊กข์ความจ๋น มันบ่มีอะหยังมาอุดมาหนุน บ่มีอะหยังมาจ้วยมาหนุน ย่อมมีอันเป๋นไป เพราะบ่มีบุญกุศลมาก้ำจูอุดหนุน ดังนั้น ตั้งอกตั้งใจ๋ทำคุณงามความดี ความดีเหล่านั้นจะมาตอบสนองหื้อต้าน บ่วันใดก็วันนึ่ง ป้อออกศรัทธาญาติโยมตังหลาย ใผตี้จะโทรมาแจ้งผลก๋านฮับฟัง 081 289 8992 081 289 8992 เน่อ โทรมาอู้มาจ๋า แจ้งผลก๋านฮับฟังเวลาตี้ยังเหลือนี้ วันนี้วันพระวันศีล หลายต้านหลายคนก็ไปวัดไปวา ตี้วัดนี้ก็มีศรัทธามาร่วมทำบุญตักบาตรทุกวันพระวันศีลเช่นเดียวกั๋น วันนี้ก็หื้อตุ๊เจ้าแหมต๋นนึ่งไปฮับปั๋นปอนแก่ศรัทธาญาติโยมตี้มาร่วมทำบุญ นึกเถิงวันพระวันศีล นึกเถิงในฐานะตี้เฮาเป๋นพุทธศาสนิกชน ในฐานะตี้เฮาเป๋นชาวพุทธ ก็ต้องเป๋นผู้สนับสนุนอุปถัมภ์ค้ำจุนพระสงฆ์องค์เจ้า เจริญปอน สาเจ้า ต้านพระครู แม่บัวลอย บ้านสุกก่อ ตำบลตะเคาะ อำเภอแม่สรวยเจ้า โอ้ แม่บัวลอย ฟังชัดเจนดีก่อตี้แม่สรวยอะ เจ้า ชัดเจนดีเจ้า ฝนบ่ตกเมื่อเจ๊านี้เจ้า อ๋อ เมื่อวันสองวันนี้ตกก่อ เจ้า ตกอยู่ ตกจัดหนัก แต่ว่าแม่แลงจัดหนักอะเจ้า อั้นกา โอ้ ก็ยังดีแล้วเนาะ เจ้า ดอยตกก่อเจ้า โอ้ ก็ตกพ่อง ตกพ่อง เจ้า มีตกพ่อง ตกเป๋นระยะระยะ คืนก็อ่อยมาหน้อย ฟังน้ำ เจ้า ฟังน้ำธรรมกำสอนก็ม่วนดีเจ้า ได้ความฮู้ตวย ตี้แม่สรวยนี่ฟังชัดเจนดีเนาะ เจ้า ชัดเจน คลื่นของดารุณีเจ้า โอ้ คลื่นของดารุณีเปิ้นดังไปหลายตี้หลายแห่ง ขอบคุณเนาะแม่เน่อ เจ้า วันนี้มาดอยจอมพอก่อเจ้า เพราะวันนี้บ่ได้ไป เพราะว่าติดงานประเพณีใก้ๆ กั๋นนี่หลายตี้หลาย อ๋อ วันนี้วันพระ เจ้า มีประเพณีหลายตี้ เจ้า เจริญปอนเน่อ เจ้า สาธุ เจริญปอน เจ้า นมัสการเจ้า พระอาจารย์เจ้า โทรมาจากไหน ลำปางเจ้า ลำปางเนาะ ลำปางเจ้า ตี้ลำปางฟังชัดเจนดีเนาะ ชัดเจนดีเจ้า โอ้ ขอบคุณบุญรักษา อยู่ดีมีสุขเน่อ เป๋นก๋ำลังใจ๋นะเจ้า บุญรักษา อยู่ดีมี สาธุ สาธุเจ้า สาธุ บุญรักษา ตี้ลำปาง แจ้งผลการรับฟังมาจากลำปาง มาจากวังเหนือลำปาง มาจากแม่สวย แม่สวย แม่สวยนี้จังหวัดเชียงราย อันนี้มาจากตี้ไหน เจริญปอน สวัสดีเจ้า พระอาจารย์เจ้า โทรมาจากไหน อ๋อ ลำปางสบปราบ นางสาวคำ โอ้ เจ้า ใผก่อ จื้อหยังก่อ นางสาวคำเจ้า สาวคำเนาะ เจ้า บ้านอะหยังก่อ สบปราบเจ้า สบปราบ สบปราบลำปางก็ได้ฟังชัดเจน โอ้ สบปราบ แต่วันนี้ฝนตกเจ้า บ่ใค่ชัดเต้าใดเจ้า ก็ค่อยฟังเนาะ โอ้ ฝนตก คลื่นบ่ใค่ดีเนาะ เจ้า คลื่นบ่ใค่ดีเจ้า สบปราบนี่ฟังจากสถานีไหน อันจากอันวิทยาลัยลำปางนะเจ้า โอ้ ฟังจากในเมืองพี้ ม่วนดีเนาะ โอ้ ฟังไปเรื่อยๆ เน่อ เจ้า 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 บุญรักษา อยู่ดีมีสุข ดีเจ้า ฟังไปเรื่อยๆ บุญรักษา เจริญปอน เจริญปอน นมัสการครับผม โทรมาจากไหน จังหวัดน่านเจ้าค่ะ ตี้ไหนเนาะ จังหวัดน่านเจ้าค่ะ โอ้ จากน่าน อำเภอหยังน่านน่ะ อำเภอเมืองเจ้าค่ะ อำเภอเมืองเนาะ ฟังชัดเจนดีโดดตี้อำเภอเมือง ชัดเจนดีเจ้าค่ะ อยากฟังเทศน์ชุดนี้ไปตลอดตึงวันตึงวันน่ะเจ้า โอ้ ฟังชัดเจนดีเนาะ เจ้า ได้สา ชัดเจน ฝนตกก็ยังได้ยินดีนะ โอ้ ฝนก็ตกดีเนาะ ตกเมื่อคืนเจ้า โอ้ เห็ดถอบก็นักอยู่เนาะ ก็บ่ได้ไปกาด บ่ฮู้มีก่อ วันนี้กิ๋นของในสวนก็เลยบ่ได้อยู่บ้านสวนเจ้าค่ะ โอ้ ดีละ กิ๋นของตี้เฮาปลูกเฮาฝังไว้ก็ดีละเน่อ เจ้า เออ ปลอดภัยดี ปลอดภัยดี เจ้า เหมาะ เหมาะค่ะ อาจ๋ารย์เทศน์บทนี้เหมาะขนาดอะ หั้นกา เจ้า ฟังไปเรื่อยๆ สอนคนรุ่นใหม่เจ้า เออ ฟังไปเรื่อยๆ เน่อ เจ้า มีตึงวันก่อเจ้า เออ มีเฉพาะวันจันทร์ อ๋อ มีธรรมะมีตึงวัน แต่อาตมานี่เฉพาะวันจันทร์ 6 โมงถึง 7 โมง อ๋อ เออ เจ้า แต่ธรรมะมีทุกวันเน่อ มีทุกวันค่ะ มี ฟังอยู่ค่ะ แต่มันบ่เหมือนกั๋น คลื่นนี้มีทุกวัน มีหลายสาระ มีหลายรสชาติ เจ้าค่ะ เลือกฟังไปเรื่อยๆ เน่อ เจ้าค่ะ ชอบธรรมบรรยายก็ฟัง ชอบธรรมเมืองก็ชอบฟังกั๋นไป ฟังพระอาจารย์ตั้งแต่ตี 3 มา บางวันก็มี ไม่มีอะ ถ่ายทอด เพราะฝนตกหนักอะไรอย่างเงี้ย เออ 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 ตั้งแต่ตี 3 ฟัง นั่นแหละ ฟังทุกวัน มันก็เป็นธรรมดา บางครั้งก็ได้ฟัง บางครั้งก็บ่ค่อยมี เออ เจ้า ฟังไปเรื่อยๆ เน่อ จะมีกั๋นไปตลอดพระธรรมเทศนา เจ้าค่ะ แต่พระอาจารย์นี่วันจันทร์ใช่ไหมคะ เฉพาะวันจันทร์ 6 โมงถึง 7 โมง เจ้าค่ะ เป็นคน ไม่ใช่คนเหนือโดยเฉพาะเนาะ คนเหนือ แฟนน่ะคนพิษณุโลกเจ้าค่ะ เออ พิษณุโลก ฟังฮู้เรื่องเนาะ ฮู้เรื่องเจ้าค่ะ แต่อู้บ่ได้ เออ มาอยู่ตี้น่านนานแล้วยัง อยู่น่านได้ 7 ปี๋แล้วเจ้า แต่เปิ้น โอ้ เป๋นเขยมา 30 ปี๋ เปิ้นอู้ เปิ้นอยู่กรุงเทพฯ เกษียณแล้วมาอยู่ดอยเจ้า อยู่บ้านสวน โอ้ ดีละ ฟังฮู้เรื่องก็ดีละเน่อ อ๋อ ฟังไป ฟังไป บุญรักษาเน่อ เจ้า จากสีคำวิดีโอเจ้าค่ะ โอ้ ดีละ ขอบคุณมากๆ อาป๊าคุยข้าอาจารย์นะ บุญรักษา ครับผม ครับผม ขอบคุณครับ เออ บุญรักษาเน่อ ฟังไปเรื่อยๆ เน่อ โยมเน่อ ครับ ครับผม นมัสการครับ อยู่ดีมีสุข เจริญปอน เจริญปอน อาตมาได้ใจ๊เวลามาปอสมควร ก็วันนี้ขอนำรายการมรดกธรรมกำเมืองปิ๊กไปก่อนเน่อ ก้อยปะกั๋นในโอกาสหน้า สำหรับวันนี้ขอทุกท่านจงมีอายุ วรรณะ สุขะ พละ มีโชค มีลาภ หิมาก๊าขึ้น ปรารถนาสิ่งใดๆ ก็ขอหื้อสมดังความมุ่งมาดปรารถนาเหมือนกั๋นจุผู้จุคน อายุ วัณโณ สุขัง พลัง พระครูสังวรศีลังกิรา ญาติโยมรู้จัก เจ้าสำนักแห่งวัดสายมู ตำบลแม่กำ สันป่าตอง ถิ่นเหนือนาบุญ ญาติธรรมเชียงใหม่ลำพูน มนต์ชื่นชื่นชมรายการ ฝากธรรมกำเมืองให้เลื่องลือไกล นำสุขมาไว้ กายใจแจ่มใสชื่นบาน คลื่นสีขาวเพื่อชาวประชา ถึงชายคา